বুঝতে পারলাম না মনে হয়। কেনে বা, আমার লগে কিতা দরকার তুমার, সাইদ আলী ভাই? এরে মদরিছ আলী, খালি দরকার অইলে কিতা মানষে মানষরে তুকায় নি? এমনে ভাইয়ে তুমারে তুকাইরাম। কতদিন মাঝে ভাইয়ে তুমারে দেখছি না। দেখি রে বা, আমারে কিতা লাগি উবা করছো? কইলে কও, আর নাইলে আমি যাইরাম গিয়া, আমার কাম আছে। মদরিছ রে বা, রাগ কররায় কিতা লাগি? রাগ করলে প্রেশার উঠি যাইবো। প্রেশার যুদি উঠি যায় রে ভাই, তে খরচ বাড়ি যাইবো। খালি খরচউ চিনলায়, হারা জীবন পেটো পাত্তর বান্ধিয়া ধনউ জমাইলায়। মদরিছ আলী, খারাপ পাইলাম তুমারে। তুমি খানোখা মিছা মাতরায় কেনে? আমি পেটো পাত্তর বানলাম কই? এরে হুনো, মিছা মাত অইলো কি গুনার কাম রে বা। পাত্তরর ফুট অইলো গিয়া 250 টেকা, মানষে ঘর বানাইতে পারের না। আমি খানোখা পেটো পাত্তর বানতাম কেনে? আহা হা হা। তুমি যেমন হাছা মাতিয়া খুব বেশি নেকি কামাইরায়। মদরিছ আলী, তুমারে ভাই একটা সুখবর দেই। তুমার আবার সুখবর আছে নি? আচ্ছা হুনি চাইন, কিতা এমন সুখবর? এরে হুনো, সুখবর অইলো গিয়া, আমার ফুড়ি যে বুশরা, ও গিয়া আইএ না কিতা পাস করিলছে। বালা, ই তো বালা খবর। তে অখন কিতা করতায়? হ্যাঁ? না, আপাতত ফুড়িরে কইমু চাকরি একটা করতো। তাই যুদি চাকরি করে, তাইর টেকা জমাইয়া ফুড়িরে নু বিয়া দিলাইমু। যাও রে বা, ফুড়ির চাকরির টেকা দিয়া, ফুড়ির রুজির টেকা দিয়া ফুড়িরে বিয়া দিতায়। তুমার কিতা শরম করের না নি? মদরিছ আলী, তুমারে খারাপ পাইলাম রে বা। এরে হুনো, ভাই শরম আছে গতিকে 1700 টেকার প্যান্ট পিন্দা, বুঝছো নি? তাও আমি কিনছি না, আমার ভাইরায় দিছে। আর হুনো, ফুড়িরে যে লেখাপড়া করাইলাম, ইগুরে যে লেখাপড়া করাইতে আমার যত পয়সা খরচ গেছে, ইগুন তুলতে অইবো না নি? ছি, ছি, ছি। তুমি বাপ নি বা? ও হুনো চাই, আমি নায় তে তুমি নি বা? ছি, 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 তুমার লগে মাতলে রে বো, মাত বাড়বো, বুঝছি। আমি আবার গেলাম। যাইবায় গি রে বা মদরিছ, আটকাইতাম নায়, কিন্তু যাওয়ার আগে মিষ্টি মুখ করিয়া যাও। না, না, আমার মুখো পান, মিষ্টি খাইতাম না। আইমু নে আর একদিন। হায় রে হায়, মদরিছ আলী, পান খাইলে কিতা অইলো রে বা? এক জারা মিষ্টি মুখ করো। অউ দেখো পানি আছে, কুলি করি ফালাই দেও, ফালাই দেও, ফালাই দেও, ফালাই দেও। যাও রে বা, না করলাম খাইতাম না, এর বাদেও। না, না, খাইতায় না, খাই। পাতি দিয়ে এবেলা চাইছে। আচ্ছা, চোখ বুজো, চোখ বুজো। চোখ বুজো, চোখ বুজো, চোখ বুজো, চোখ বুজো, চোখ বুজো, চোখ বুজো। কামড় মারি না, কামড় মারি না, কামড় মারি না। এই যে। কত বড় নল ফেরত করলোটা কিতা? আমার পানটা নষ্ট করলো, মিষ্টি তো খাবাইলো না, আর উঙ্গা পানটা নষ্ট করলো, আমার উঙ্গা নল ফেরত, নল ফেরত। ও তারে বে মিষ্টি মুখ করাইছস। না, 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 দেখো স্যার, শুনা, ইস। আব্বা! আম্মা! আব্বা! কিতা অইছে, কিতা অইছে? আম্মা, আব্বা কই? তোর আব্বা গেছইন, তুই তো পাস করছস না নি? গাঁওর হক্কলরে মিষ্টি খাবাইতা। কিতা? আব্বা গেছইন গাঁওর মানষরে মিষ্টি। বুশরা? ও বুশরা? আব্বা গাঁওর মানষরে মিষ্টি খাওয়ানিত গেছইন? ও বেটি, তোর কিতা অইছে? আব্বা গেছইন গাঁওর মানষরে মিষ্টি খাওয়ানিত। আম্মা, আমার নু হুনিয়া মাথা ঘুরার গো। ইনো মাথা ঘুরানির কিতা অইছে বেটি? কেনে? আব্বা কুন ধরনর মানুষ তুমি চিনো না? তাইন খাইতা না, একে পেটো পাত্তর বান্ধিয়া বইবা। ইখান জানি বেটি, কিন্তু গো মাই, তোর বাপর মতি গতি আমি বুঝি না। আম্মা, আমার বিশ্বাস অর না গো মাই, আব্বা যে টেকা খরচ করিয়া গাঁওর মানষরে মিষ্টি খাওয়াইবা। ইতা আমার মাতিয়া লাভ নাই গো মাই, তাইন খাইলে খাবাউক্কা দে, না খাবাইলে নাই। আম্মা, হ্যাঁ। কিন্তু আমি তো আরক চিন্তা কররাম। কিতা গো মাই আরক চিন্তা কররে? আমি অখানও চিন্তা কররাম, আব্বায় নি আরো কুনু মান সম্মান মারিলাইন। তোর বাপর মান সম্মান আছে কিতা, আর যাইতোউ কিতা? ইখানো তো আব্বার কিচ্ছু না, যা মান সম্মান যাওয়ার আমরার যাইবো। আত্মীয় স্বজনে গাঁওর মানষে তো নানান ধরনর নানান কথা কয়। আব্বার ইতার কারণে দেখবায় নি কুনদিন ঘর তনে বারনি বন্ধ অইযিবো। অইছে, আর মাতবার কাম নাই, ঘরো আও। অখন আমারে কিচ্ছু খাওয়াও না, পেটো ভুক লাগছে। আই দিও না, আমি খানা দিমু, এই যা। দিমুনে রে, দিমুনে, দেখি এক ব্যবস্থা করি, ব্যবস্থা করিয়া দিমুনে। কিতা বা সাইদ আলী চাচা? কই রওয়ানা, কিস্তি তুলাত নি? না রে বাবা, আইজ কিস্তি তুলাত যাইতাম না। আইজ অন্য কামে বারইছি। এরে, আমার ফুড়ি যে বুশরা, ও গিয়া আইএ না কিতা নু পাস করিলছে। হাছা নি বা, তে তো বালা, তুমার কপাল খুলি গেছে বা। দোয়া করিও বেটাইন, অউ ফুড়ি অগুর পড়ার দেখিয়া বউত লুজারো পড়ি গেছি। কিতা কও রে বা চাচা, তুমি তো বউত বড় বেদনা, তুমার কিতা আছে আর কিতাউ লুজার অইবো, হি? অইছে রে পুত, অইছে, বউত লুজার অইছে, বুঝছত নি? আচ্ছা, তোর 12 মাইয়া বেমার কমতো নায় নি? না অইলে অউ গাতো যাইবে গি? চাচা, তারে বউত বড় বড় ডাক্তর দেখাইছি, অইলে কমে না। কমতো নায়, ইগুর খাইছলত খারাপ। আগে খাইছলত বালা কর, দেখবে না এমনেউ কমি যিবো। আরে বাবা, তুমার থাকি আমার খাইছলত বউত বালা, খালি বেদনায় সাতায়। এ মারুফ, মুখখান বন্ধ কর। ও চাচা, তে আমরা যাইগি। ইলা কিলা যাইবাগি বেটাইন? মিষ্টি মুখ না করিয়া তুমাতারে ছাড়তাম না। মিষ্টি মুখ? ও চাচা, মিষ্টি মুখ আমরারে করাইতায়? আমার তো বিশ্বাস অর না রে ও চাচা। ওই চাচা, আমরার তো বিশ্বাস অর না। কেনে বেটাইন? এরে, তুমরা গাঁও দেশর ভাই ভাতিজা হিসাবে তুমরারে মিষ্টি মুখ করাইতাম পারি না নি? আমার ফুড়িয়ে পাস করছে। পারো, তুমি চাচা বেদনা। না, না, মানে কিপটা। না রে বাবা মারুফ, আমারে কিপটা কইও না। একটু হিসাবে চলি আর কি। হিসাবে বাদশা, বেহিসাবে ফকির। অউ হিসাবে কি, একটু হিসাব করি চলি। ইখান জানি চাচা, কিন্তু আহা, আর কুনু কিন্তু নাই। তুমি তাইন চোখ মুজিয়া রা করো। চাচা, মিষ্টি দেখি না খাওয়াইয়া লেওয়া মারিয়া রাখি দিলে কাটুনো। তুমাতারে মিষ্টি মুখ করাইছি, আরো তুমার জন্য মিষ্টি মুখ করানি লাগবো না নি? আমি আগেও কইছি, বেটা একটা বেদনা। ও চাচা, তুমি এক মিষ্টি দি আস্তা গাঁও খাবাইলতায় নি? আরে বাবা, বিষয়টারে ছোট করি দেখিও না। একটা মিষ্টি আনছি চাচায় 30 টেকা দিয়া মিষ্টির দোকান থাকি, বুঝছো নি? অলা যুদি লিয়াইয়া, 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 লিয়াইয়া না নি, আস্তা গাঁওরে লিয়াইলতাম পারি। এর বাদে 15 টেকা লেস দিয়া মালিকরে দিয়াইমু, বুঝছো নি? এরে, তারে কইমু 1 কেজি মিষ্টির মাঝে একটা যুদি যায়গি, কেউ বুঝতো নায়। ছি, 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 ছি। ও চাচা, তুমি জীবনেও ভালা অইতায় নায়। না বাবা রমজান, খারাপ পাইলাম রে বা। ইনো ছি ছির কিতা বেটা? আর আমি খারাপ আছলাম কুনদিন রে বা? তুমি সব দিনর খারাপ, ভালা আছলায় কুনদিন? আসলেউ তুমি একটা বেদনা। চাচা রে বা, এখান হাছা কথা কও চাইন। আমরারে ই মিষ্টি লেওয়ানির আগে আর কারে ই মিষ্টিটা তুমি লেওয়াইছো? আর কারে নায়, চাইর পাঁচ জনরে। পয়লা মদরিছ দি শুরু করছি, বুঝছো নি? ও মারুফ, তোমরা লাইন উপরে পান। কত বড় না, আমার মুখখান নষ্ট করছে। মালে বইতল, মালে বইতল। ও মদরিছ আলী, অত গরম কিতা? কারে গালাগালি করো? আর মাতইন না যে আমজাদ ভাই, বুঝছইন নি? অউ যে কয়লা ধইলে ময়লা যায় না, তার খাইছলত জীবনে পরিবর্তন করতো পারতো না, বুঝছো নি? অত বেখাইছলত। কার কথা কও? আর কার কথা? আমরার গাঁওর মাঝে বেখাইছলতি কগু আছে। নম্বর ওয়ান শাহিদ আলী, বুঝছো নি? আইজ যেতা করছে, যে কাণ্ড করছে, তুমি যুদি হুনো, তে তুমার পাওর জুতার তার গাল। কিতা করছে তে? তার বেটার ফুড়িয়ে নানি আইএ বুলে পাস করছে। মিষ্টির কার্টন একটা বগলো লইয়া আর পানির বোতল একটা লইয়া হারা গাঁও খালি চক্কর দের, চক্কর দের, মিষ্টি খাবাইতো। আমারে রাস্তাত পাইছে, পাইয়া কইলো, "ভালা অইছে রে বা মদরিছ আলী, পাইলাইছি। আমার ফুড়িয়ে আইএ পাস করছে, তে তুমারে মিষ্টি মুখ করাইতাম।" মিষ্টি মুখ করানি তো ভালা কথা, তে মিষ্টি মুখ করছো নি তুমি? করছি। এমন মিষ্টি মুখ করছি যে মিষ্টি মুখ আমার 14 গুষ্টির মাঝে জীবনে কেউ করছইন না, অলান মিষ্টি মুখ করাইছে আমারে শাহিদ আলীয়ে। ই কিতা কও? কিলান বা? হুনতা নি, বড় মজা করি পানটা খাইয়া আইরাম। আমারে রাস্তাত পাইয়া খাড়া করিয়া কইলো যে, "মদরিছ আলী, আমার ফুড়িয়ে তো আইএ পাস করিলিছে।" তখন আমি কিতা করতাম? ভালা কথা তো, ফুড়িয়ে আইএ পাস করছে, খুশির কথা, দোয়া করি। বুলে, "তুমারে মিষ্টি মুখ করাইতাম, আমি আস্তা গাঁওরে মিষ্টি মুখ করাইতাম।" আমি কইলাম, "না রে বা, আমার মুখো পান কাম নাই, আমি খুশি আছি।" বুলে, "না, না, না, কুল্লি করি ফালাই দেও।" অউ আমি পান কুল্লি করি ফালাইছি। তো বাদে কিতা অইলো? মিষ্টি খাওয়াইছে নায় নি? খাবাইছে। যে মজার খানি খাবাইছে মিষ্টি, আহা, অমৃত খাবাই দিছে। কার্টন থাকিন মিষ্টি বার করলো, আমারে কইলো, "আ করো", আমি আ করলাম। আমারে অলা লেওয়া মারিয়া মিষ্টিটা রাখিয়া যাইতো কি পারে নি? ইয়া মাবুদ, কত বড় নলফেরত, চিন্তা কররায় নি? খালি নলফেরত নি, আরো বড় কুন্তা থাকলে কও। আমি তো অবাক অইগেলাম, আমার অত মজার পানটা ফালাইলাম, আর আমার লগে পারলো নি অউ কামটা করতো? এ বেটা, খাবাইতে না, খাবাইতে না, ভালা কথা, অইন্য সাবজেক্ট, বুঝছস নি? তুই কিতা লাগি মিষ্টিটা একটা লেওয়া মারি লইয়া যাইতে গিয়া, হে? না, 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 না। ইটা তো বাদ কাম বা। এ জীবনেই মানুষ অইতো না। সারাটা জীবন কিপটামি করিয়া গেছে। অখন বাইচ্চা কাইচ্চা শিয়ান অইগেছে। তে তো বেটা একটু কন্ট্রোলো আন। অন্তত পক্ষে বাইচ্চাইন্তর মুখেদি চাইয়াও তো মানুষ কিছু কিপটামি ছাড়ে না। তার কিপটামি জীবনে ছাড়ছে না। ফুড়িগু পাস করছে, মিষ্টি খাবাইলে ভালাইলা, 1 কেজি মিষ্টি আর কয় টেকা, বুঝছো নি? অউ এক মিষ্টি লইয়া আস্তা গাঁওরে লেওয়ার। তে এক কাম করলো না কেনে? চিনি আধা কেজি লইয়া মানষরে চামুচ দি একটু একটু কইরা দিলাইলে তো অইগেলো নে। তে তো মিষ্টি মুখ অইগেলো গি নে। ইখান করলে তো আরো ভালা আছিল। তেবউ মনরে বুঝ দেওয়া গেলো নে, না চিনি খাবাইছে বিচারায়। কিন্তু মিষ্টিটা লইয়া যে অউ কাহিনীটা করের, আমার লগে করছে, আস্তা গাঁওর মানষর লগে যারে পাইবো অউ কাহিনী করবো। আমি বাটে বুঝলাম। যাই হোক, আমারে পাইছে না ভালা অইছে, নাইলে আমার লগে তো অতা করলো নে। খুব ভালা অইছে, মানিআলার মান আল্লায় রাখইন, আপনারে পাইছে না ভালা অইছে, অথচ হে তো উচা নিচা বুঝে না, কারে কিলা মাতাইতো অয়, কার লগে কুন ব্যবহার করতো অয়, ইতা তো হিকছে না, বুঝছো নি? খালি টেকাউ চিনছে সারা জীবন, পেটো পাত্থর বান্ধিয়া সম্পদ দলা করছে। আচ্ছা, তো অনে কই যাইতায় তুমি? অখন যাইমু তার বাড়ি। তার বাড়িত গিয়া তার বউরে আর ফুড়িরে অউ বিষয়টা জানাইয়া আইমু যে গাঁওত তুমাতান ইজ্জত আর রইছে না, বুঝছো নি? এক মিষ্টি রাস্তা গাঁওয়ালারে খাওয়াইলার সাইড আর কি। অখান গিয়া কইমু, বুঝছো নি? যা, যাইগি। আচ্ছা, তো যাও। চাচা, আমি তো অউ সাপ্তা কিস্তি দিলাইছি বা। কিস্তির লাগি খাড়া করছি না। চাচা, আরোক্কা বেনু তুমারে খাড়া করছি। তে কিতার লাগি খাড়া করছো বা, চাচা? বুঝছো না নি? চাচায় তুমারে খাড়া করছি, মিষ্টি মুখ করাইতাম, মিষ্টি খাওয়াইতাম। না রে বাবা, তুমার মিষ্টি খাইতাম নায়, বাদে কুন বিপদো পড়মু। বিপদো পড়তায় কেনে বা? চাচায় তো তুমারে মিষ্টি খাওয়াইরাম খুশির ঠেলায়। কিওর খুশি বা? তার বাদেও আমি মিষ্টি খাইতাম নায়, বাদে মিষ্টি খাওয়াইয়া কইবায় আমি টেকা দিতাম। আহা, টেকা লাগতো নায় রে বা, টেকা লাগতো নায়। আমার ফুড়িয়ে আইএ না কিতা পাস করছে, বুঝছো নি? হাছা তো, কুনু টেকা দেওয়া লাগতো নায়? না রে বা, কুনু টেকা দেওয়া লাগতো নায়। চউখ মুজিয়া আ করো। মিষ্টি দেও তো বা। হ্যাঁ, আ করো, চউখ মুজো। দিরাম চাচায়, চউখ মুজো, চউখ মুজো, চউখ মুজো, চউখ মুজো, চউখ মুজো। ওই। কিতা বা চাচা, মিষ্টি দিলায় না দেখি? অউ নু দিলাম বাজান। এরে, তুমি অউ জিভরা দি চাটা দেও, মিষ্টির মজা পাইবায়। ও, অতা নি তুমার মিষ্টি খাওয়ানি? আরক লেওয়া দেওয়াইলাম অনে রে পুত। আস্তা গাঁও নু ফুসানি লাগবো, বেজার অইও না। রাখো তুমার লেওয়া, আমার মুখখান তে নষ্ট করলা। রাগ করলো কিতা? আস্তা গাঁও ফুসাইতাম না। না, বা আমিনুল, খারাপ পাইলাম তুমারে, খারাপ পাইলাম। হ্যাঁ? আমার এক মিষ্টি দি এখনো গাঁওর অর্ধেক রইছে বাকি, আর কম অর্ধেকরে আমি শেষ করছি। এই, ও ভাবি, ভাবি। মদরিছ ভাই, কিতা অইছে? কিতা দরকার? সালাম। ওয়ালাইকুম আসসালাম। দরকার বলতে, আইছি একটা বিচার দেওয়া। মদরিছ ভাই, কিয়র বিচার? আর কিতা অইছে? কিতা না অইছে? ফুড়িয়ে বুলি আইএ পাস করছে। জি অয় চাচা, আপনারার দোয়ায় আমি আইএ পাস করিলাইছি। জি মদরিছ ভাই, আপনারার দোয়ায় আমার ফুড়িয়ে আইএ পাস করছে, আপনারা দোয়া করইন যে। দোয়া আছে, দোয়া সব সময় আছে, কিন্তু তুমার জামাইয়ে কিতা করছইন জানো নি? কিতা করছইন ভাইসাব? তাইন আমরারে মিষ্টি খাবাইছইন। মিষ্টি আপনারা খাইছইন নি? খাইছি। যে মজার মিষ্টি, আহা হা হা, রসগোল্লা, আমার বংশে বুনিয়াদি কুনু মিষ্টি খাইছইন না। ওলা মিষ্টি খাবাইছইন। ইতা তো রীতিমতে আমরারে অপমান কররা রাস্তাঘাটে। অপমান? কিতা করছইন ভাইসাব তাইন আপনার লগে? ওই চাচা, আব্বায় কিতা করছইন আপনার লগে? মিষ্টি খাবাইতা করি পথো পাইয়া মিষ্টি একটারে টুটো ঘষাইয়া আবার লইয়া গেছইন গি। ইতা কি জাতর মিষ্টি খাবানি? ইতা কিতা কইন ভাইসাব? উতা করছইন নি তাইন? দেখরায় না আম্মা, আব্বায় কিতা করছইন? আমরার মান সম্মান সব তো আব্বায় শেষ করিলাইরা। ইতা নয়া কুন্তা নায়, ইতা পুরানা। আটে ঘাটে রাস্তায় একবারে আমরার মান সম্মান সব তো বাপে শেষ করিলা। ইতা শেষ, অখন তাকে কন্ট্রোলো রাখিও, বুঝছো নি? তানে ধরিয়া রাখিও, ইলা অইলে তারে এক মিষ্টি লইয়া বারাইছে বেটা, আস্তা গাঁওর মানষরে বুলে মিষ্টি মুখ করাইতো। ইতা কুন দেশো আছে? মিষ্টিওয়ালা চাটা মারিয়া লইয়া যায় কি বেটা? হ্যাঁ? ইতা তো আমরা মানুষ না গরু। আমার অত মজার ফানটা, কয় কুল্লি করি ফালাই দেউক্কা, আমি আপনারে মিষ্টি খাবাইরাম। আমি আ করছি, আমার ওলা ঘষাইয়া মিষ্টিটা লইয়া যায় কি। ছি, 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 ছি। চাচা। আম্মা দেখছো? আর দেখতাম কিতা? আর দেখতাম কিতা? মান সম্মান তোর বাপে রাখলা নি? আস্তা গাঁও চক্কর দিরা তাইন এক মিষ্টি আতো লইয়া। আব্বা কেনে ইতা করইন না, অখান তো বুঝিয়া পাই না। আমি না করছিলাম না। আসসালামু আলাইকুম। আপনারারে তো ঠিক চিনলাম না, আপনারা কারা? ওয়ালাইকুম আসসালাম। আমার স্যার বিশিষ্ট শিল্পপতি ফুরুত চৌধুরী। আমরা ই এলাকাত আইছি সুন্দরী একজন কইনার খুঁজে। কিতা কইলা? বিশিষ্ট শিল্পপতি? এরে হুনুক্কা, আপনারা জাগা মতো আইছইন। কইনা কিন্তু আমার গেছে আছে। হ্যাঁ? আপনে কিতা ঘটক নি? তে হুনুক্কা, বয়স কম অইতে অইবো আর কইনা সুন্দর অইতে অইবো। জি না জনাব, আমি ঘটক নায়। তবে এরে হুনুক্কা, কইনা সুন্দর এবং বয়স কম আছে। ঘটক নায় তে আপনে কে? আমি অইলাম শাহিদ আলী, ই এলাকার বিশিষ্ট জন, বুঝছইন নি? আচ্ছা, আমার স্যারর কত নম্বর ফুয়া লাগে কইনা চাইরা? দূর মিয়া, স্যারে ফুয়া পাইতা কই? স্যারে নিজে বিয়া করতা। ও আচ্ছা, তাইন নিজে বিয়া করতা নি? আমি নিজে বিয়া করমু, আর যারে বিয়া করমু, তার পুরা ফ্যামিলিরে নানি আমার খরচে আমি আমেরিকাত পাঠাই দিমু। আচ্ছা, আর একটা কথা জানতাম চাইরাম, কইনার বাপরে কিতা আগে কুনু টেকা দিবা নি, মানে বিয়ার খরচ? দিবা মানে? 100% দিবা, তবে বিয়ার আগে 5 লক্ষ টেকা দিবা। আচ্ছা, আপনারে আমরা অততা কইতাম কেনে? এরে হুনুক্কা, আমি অদমর ফুড়ি এগু আছে, বুঝছো নি? ইবার আইএ পাস করছইন, চাইরাম বালা দামান পাইলে দিলাইতাম। স্যাররে আপনার পছন্দ অইছে নি? ইখান কইয়া আমারে শরম দিরা কিতা লাগি? দামান আমার পছন্দ অইছে। স্যার, আপনে কিতা কইন? মাত কথা কিতা আগ বাড়াইতাম নি? কইনা না দেখিয়া মাত কথা আগ বাড়াইতা কিলা? কইনা তো দেখা লাগবো না নি? তে কইনা আগে দেখিলাউক্কা। জি অয় জনাব। এরে, আপনারা আউক্কা আমার লগে। আমার বাড়িও দেখিলাইবা, ফুড়িও দেখিলাইবা। যাইতাম তো ঠিক আছে, কিন্তু আশপাশ তো কুনু মিষ্টির দোকান নাই, মিষ্টি লইতাম কিলা? ম্যানেজার, তানরে টেকা 5000 দিলাও, তাইন মিষ্টি লই দিবা। জি, জি। আচ্ছা, স্যার, আমি দিরাম, স্যার। দেখলে নি রে মানুষ? ও শয়তান দিয়ে কিতা কাম খান করলো? ওই রে বা। মিষ্টিগুন লেওয়া মারাইয়া নিল গি মুখর সামনে তোরে। ই বেটা বড় বেদনা। ই বেটার মাত মাতিয়া লাভ নাই। ই বেটার মাত মাতিয়া লাভ। ও মদরিছ চা, খাড়াও রে বা। তুমার লগে বুলে ঘটনা সেম ঘটছে। কুন ঘটনা বেটা? ও তো ভাই, আমরার যে সাইদ আলী চাচার কথা কইরাম। ইয়া মাবুদিন, অল্পের অতর কথা মাতিয়া লাভ নাই, তুমরা লাগাল পাইছলায় নি? ও চাচা, তুমারে যে মিষ্টি খাওয়াইছে, ও মিষ্টি নু আমরারেও খাওয়াই দিছে বেটায়। মিষ্টি খাইলে তো রে বাবা কুনু দুখ আছিল না, মিষ্টি তো আমার নাড়ো গেছে না, তুমার তার নাড়ো গেছে নি? কিলা যাইবো রে বাবা, বেটায় মিষ্টি চাটা মারাইয়া আর বাদ নিয়া মিষ্টির বাক্সত রাখিলিলো বা। রমজান ভাই রে বা, ই বেটা অইলো বড় বেদনা, খালি বেদনা না, আস্তা সমাজর বেদনা। কত বড় নলফেরো চিন্তা কর। আচ্ছা বেটা, ভাতিজা, ক চাই। তোর বেটার ফুড়িয়ে পাস করছে, বালা কথা, মানষর ময় মুরব্বিন্তর দোয়া নিতে। যে ফুড়ি আরো বড় অইতো, আরো লেখাপড়া করি, আরো মানুষর লাখান মানুষ অইতো। মানষে খুশির বাস্তায় মিষ্টি এক জেরা খাবা। তুই তো অখন দোয়ার বদলে মানষর বদদোয়া লইলি রে, বুঝছো নি? অখন তো তারে আট বার গাইলাইবো মানষে। ক চাইন, অউ কামখান ঠিক করলো নি? ই খাবাইলে খাবাইতে এক জেরা, না খাবাইলে নাও আছিল, এমনে মুখদি কইলে কিতা অইলো নে? পারছ নি অলা এক চাটা মারাইয়া নিতে গি মিষ্টিটা? ও মদরিছ চাচা, আমার তো পয়লা বিশ্বাস অইছে না বা, সাইদ আলী বেটায় যে মিষ্টি খাবাইতো। এর বাদেও মনো অইলো যে বেটায় আশা করছে একটা মিষ্টি খাবাইতো, তে খাইলাই। ইয়া আল্লাহ চাচা, যেমনে খালি আ করছি, চুয়াইয়া নিলো গি বা মিষ্টিটা। রমজান ভাই রে বা, ই দুখ আর মনো করিও না। কত আশা করিয়া আখান্তা করছিলাম। জিফরাত লাগি রইছে মিঠা। অইলে নাড়ো গেছে না রে বা, অউ জিফরাত রইছে। হায় রে বেদনা। কিতা করবায় রে পুত? চাচার বাড়ি যাইও গি, পেট ভরি তুমারে মিষ্টি খাবাইমু নে, বুঝছো নি? তে বই নলফেরতর মাতটা আর মাতিও না, ইগু কুনুদিন মানুষ অইতো না। চাচা রে, মিষ্টিত লেওয়া মারছি, যে মজা লাগছে, কিন্তু যেমনে কইছে, অউ মিষ্টি তুমারে দি লেওয়াইছে, আর ভিতরে কুন্তা থাকে নি রে বা? না রে পুত, ইখান ঠিক আছে, তবে পয়লা চান্সটা আমারে দিলাইছে, এর লাগি ভালা অইছে। ও চাচা, মুখখান বন্ধ করিলাও রে বা, যা হুনার হুনছি, বেটায় তো সারা এলাকার পরিবেশ নষ্ট করিলার বা। ইতা ব্যাপারে গিয়া আমজাদ চাচার গেছে হুনানি লাগবো। রমজান ভাই রে বা, মিষ্টি বড় দামি মিষ্টি অইবো রে বউ। এখনো মুখো রস লাগিতাছে, যে মজা। হে মারুফ, তোর কিতা গিন ফিট নাই নি বে? তোর সামনে বেটায় কইলো, ই মিষ্টি মদরিছ চাচারে দি আগে লেওয়াইছে। না রে বা, গিন ফিট দি আর কিতা করতায়? খানি অইলো আসল, যেছাতা অউক খাইলেউ অইছে। পেটো গেলে শান্তি রে বা, আর গিন ফিট দি কিতা করতায়? বেদনার দায় কুন্তা মজা লাগে না। কই মিষ্টি এজরা খাইমু নে, হ্যাঁ, মিঠা এখনো মুখো লাগিতাছে রে বা, অইলে খাইতা পারলাম না, বেটা টান মারি নিলো গি। হায় রে বেদনা। আর বাদ দে রে বা বেদনা, তোর এক বারো মাইয়া বেদনা, ই বেদনা জিন্দেগানিয়ে ভালা অইতো না, বুঝছস নি? ওই ভালা অইছে, আমজাদ ভাইরে তুমি তাইনও জানাও, আমিও রাস্তাত পাইছিলাম, পাইয়া বিষয়টা জানাইছি। দেখি আমজাদ ভাইরে লইয়া দরকার অয় আমরা একটা মিটিং ফালাই দিমু, ফালাইয়া পঞ্চায়েতর পক্ষ থাকি সাহেদ আলীর বিরুদ্ধে একটা ব্যবস্থা যাইতাম গি পারি। চাচা, দরকার অয় নানি, আস্তা গাঁওর মানুষরে লইয়া নানি মিটিং করিয়া, বেটারে পঞ্চায়েতর বাইর করিয়া এক ঘরি করমু। না রে পুত, ইখান করা যাইতো না, অখন আইনে দেয় না। আগে এক সময় আছিল পঞ্চায়েত বইয়া এক ঘরি করছইন, পঞ্চায়েতর বাদ করছইন, অখন আইনে দেয় না, আইনে এসে গাঁওয়ালারে ধরি দিবো নু। ও চাচা, বেটা বাদর চরম সীমা অইগেছে বা। আমরারে হুনায়, কয় দরকার অয় নানি মিষ্টি অগু নিয়া দোকানো আধা দামে বেচিলাইতো। কও চাই, আর কত বাদ করতো? কত বড় নলফেরত। আচ্ছা, আমরা এক কাম করমু নে, বইয়া অইন্য একটা সিদ্ধান্ত যাইমু। চাচা, আমার এক বুদ্ধি আছে। হুনো, আমরা হকলে মিলিয়া নানি মিটিং করমু। মিটিং করি অনো মিষ্টি একটা হকলে চুইমু, চুইয়া তারে দিমু, অগু তারে খাওয়াইমু চুইয়া। আচ্ছা, আচ্ছা, সময় অইলে দেখা যাইবো নে। অখন যাওগি। যাওগি, যাওগি। সময় অইলে দেখা দিই। লা, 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 ফেরত। ও বুসরার মা, বুসরার মা। কিতা? ঘুমাই যাও। ই কারে লইয়া আইছো তুমি লগে করি? এরে, তারা আমার সম্মানিত মেহমান। ও বেটি, তারারে সালাম করো গো মা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার পছন্দ অইছে। কিওর পছন্দ? আমি তো কুন্তাউ বুঝলাম না। বুসরা, তুই ঘরো যা। আহা, অততা বুঝা লাগতো নায়। এরে, চেয়ার আনো, বইয়া মাতি, আর একটু সাদা পানির ব্যবস্থা করো। এ বেটি, ঘুমাইতাছ কেনে? আস না, আস না। এরে হুনুক্কা, আমার ফুড়ি লেখায় পড়ায় হকলতায় গুণী, বুঝছো নি? তো বাজান, 5 লাখ কিতা আজকে দিলাইবা নি? আগে মাত কথা শেষ করউক্কা। ইনো তো সব মাত কথা শেষ। আর কিতা মাত না, হ্যাঁ? হুনুক্কা। দাও, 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 দাও। আচ্ছা, হুনুক্কা, যে কথা কইতাম আছলাম, এরা কথা রাখো যাই। হ্যাঁ। কিওর মাত শেষ? আমি কিতা হুনতাম পারি না নি? তুমি আবার কিতা হুনতায়? আমি তো মাতরাম। না, না, তানরে মাতউক্কা, বিয়া শাদির ব্যাপার তো। কার বিয়ার মাত? আমি দেখি কুন্তা বুঝলাম না। আহা, কার আবার? আমার বুসরার বিয়ার মাত মাতরাম। এমনে হুনবায়। বুসরার বিয়ার মাত মাতরায় তুমি, অথচ আমি জানি না। হায় রে, মূর্খ মানব দল, জানো না। অখন তো জানলায়। আচ্ছা, তো দামান্দে কিতা করইন? বড় লোক, বিশিষ্ট শিল্পপতি, ধন সম্পদর অভাব নাই। আমার ফুড়ি সুখে থাকবো। অততা জানো দেখি তুমি। এরে হুনো, খালি ধন সম্পদ থাকলে অইতো নায়, স্বভাব চরিত্র কিতা, ইখান জানা লাগবো। এরে হুনো, স্বভাব চরিত্র খুব ভালা, ফুলর মতো পবিত্র, নিষ্পাপ চেহারা। তুমি অততা জানো কিলাখান? দামান আমারও দেখা লাগবো। আরে রে, ফুড়িরও মতামতর বিষয় আছে। ইনো ফুড়ির মতামত কিতা? আর দামান দেখতায় নি? অউ দেখো দামান। অউ বুড়া দামান্দর গেছে তুমি আমার ফুড়ি বিয়া দিতায় নি? তুমার কিতা মাথা ঠিক আছে নি? আমার মাথা ঠিক আছে। এরে হুনো, ইনো জোয়ান বুড়ার কিতা অইলো? দামান টেকাআলা। আব্বা, বিয়ার মাত আগুয়াইলউক্কা, খুব বেশি সময় নিতাম না, শর্টে শেষ করিলিমু। এই বুড়া, তুই আব্বা কারে কস? ও, দামানরে ইলা মাতাইন না। এরে, বেজার অইও না বাজান, তুমার হড়ি একটু মাথা গরম। জি না আব্বা, বেজার অইতাম নায়, কারণ হড়ি মানে মা, আর মায়ে ফুয়ারে যেছাতা কইতা পারে। কেগু তোর মা, হ্যাঁ? দেখলায় নি তাইন কিতা লাগাইছইন? হায় রে হায়, আপনারা বউক্কা। এরে তুমি তুমার লগে, তুমার লগে মাতো। এরে ম্যানেজার, কিতা অইতো, বিয়া কিতা অইবো নি? এরে, কইনা কিন্তু আমার মনর মতো। অইবো নি মানে? অইয়া তো দৌড়িবো। কিলা বুঝলায়? কইনার বাপরে দেখিয়ার। আমার জীবন নষ্ট করাত লাগছইন তারা। ও বুসরা, বুসরা, কিতা গো মাই, কিতা অইছে? আমার বাড়িত তোর মন খারাপ কেনে? আমি কিতা কইছি নি তোর বাপরে? তুমি না কইলে আব্বা সাহস পাইতলা। তুমি না কইলে আব্বা সাহস পাইতলা। তুমি আব্বারে তো কইতে পারতায়। তোর বাপর কথা আর মাতিয়া লাভ নাই। তান সাহসটা আমি দেখরাম, তাইন করলাটা কিতা? আমার ফুড়ি হে বোধহয় আইএ পাস করি আইছে। আমার ফুড়ির কেনে তুমি অখনো বিয়ার মাত আনতায়? কেনে আনতায়? আনছইন তো আনছইন, বুড়া এক বেটা। আমি ই বেটারে বিয়া করতে পারতাম না। আমি আব্বারে গিয়া বুঝাই আমার জীবনটা নষ্ট করিলিরায়। কিতা কইরে? আমি তোর বাপরে গিয়া বুঝাইতাম? তুই জানোস না তোর বাপর লগে আমি কিলা যে সংসার কররাম, একমাত্র আমি জানি। কিঞ্জিস একটা কিপটা কুনানোর। আমার বাপে কিতা দেখিয়া যে তোর বাপর টান আমারে বিয়া দিলা। আমি অখন আমার কপালরে দুষি, কপাল। মাই গো মাই, হি সময় আমার বাপর পয়সা দেখিয়া ঠিকউ গো মাই বিয়া অইছো, আর অখন আমার বাপরে কিপটা কইরায়। তুমি আমার বাপরে কিপটা কও কিতার লাগি? দেখলায় নি বা, যার লাগি করলায় চুরি, হেউ ডাকে চুর। তুই গো মাই, দায়ও খাটে, তোর গইরেও খাটে। আমি বুঝলাম না, তোর বাপরে কিপটা কইলাম, তোর সেত লাগি গেল। আচ্ছা, তুই আমারে এখান কথা কছাইন, এখান কথা তুই ক, তুই যে তোর বাপর পক্ষে দেস, অখন কিতা বুঝা দেস? হ্যাঁ, আমি কিতা সাধে কইনি তোর বাপ কিপটা? গাঁওর মাইনষে কইতে কইতে এবলা তুমি ঘরর বউয়েও কিপটা কইলে আমি ফুড়ি অইয়া কিলান সহ্য করমু? অইছে, অখন হরো, ইতা মাত বাদ দেও, আমার ভালা লাগে না ইতা মাতর মাঝে তুমার লগে ইতা মাততাম। আব্বারে গিয়া কও, আমি আইএ খান্তা পাস করছি, আমি পড়ালেখা করতাম, আমি আমার স্বপ্ন, আমি একজন ডাক্তার অইতাম, এমবিবিএস করতাম, আমি ইতা বিয়া শাদি করতাম পারতাম না, তাও বুড়া বেটা, ইম্পসিবল। অইছে গো মাই, অইছে, লাই মাত। তোর বাপে যদি হুনইন না নি, হুনিয়া দৌড়াইয়া আইবা। আইয়া কইবা কিতা জানোস নি? আমি তোরে সাল্লা দিলাইয়ার, মনো কয় বিয়া করতে না করি। অইছে, আব্বায় হুনলে হুনউক্কা, আমি আর ডরাই না। আজকে আব্বার লগে একটা ফায়সালা অইযাইবো, যেতা মন চায় অতা কররা, বুড়া বেটা ধরিয়া আনিয়া কইরা বিয়া করা লাগবো। অতা কিতা মগর মুলুক নি? আম্মা হুনো, আমার যদি বিয়া করতেও অয় আর আমারে যদি বিয়া দিতেও অয় না নি, তে সুন্দর হ্যান্ডসাম দেখি একটা ফুয়া আমারে বিয়া দিবায়। আমি ইতা বুড়া বেটারে, তাও টেকার লুভে, ইম্পসিবল, আমি ইতা বিয়া করতে পারতাম না। আমি কইতাম কই রে তোর বাপরে? আমার কথা বুঝবা কিনা আমি জানি না। আচ্ছা, ঠিক আছে, তাইন আউক্কা। আইলে আম্মায় বুঝাইয়া কইমুনে। আর বুঝাইতাম কিতা? আমারও তো ই বেটারে চয়েস লাগছে না, বুড়া এগু কই তকি ধইরা লইয়া আইছে। একমাত্র লুভি, লুভি তোর বাপ, পয়সার লুভি ইতা কররা। আম্মা, তুমি আমার মাত খান হুনো। ইতা অত ঘুরাইল ফেসাইল মাত মাততে আমার ভালা লাগে না গো মাই। তুমি আব্বারে গিয়া কও, তানর যদি অত শখ তানর ফুরিরে বিয়া দিতা, অত যদি টেনশন তানর ফুরিরে লইয়া, দেখো, বালা শিক্ষিত একটা বেটার লগে আমারে বিয়া দিতা, যাতে আমার থাকি এইজ একটু বেশি বা আমার লগে সেইম বয়সী, মাই শিক্ষিত অইতো, পয়সা কম অই যাউক, গরিব অই যাউক, আমার সমস্যা না, বালা একজন মানুষ অইতো। ই বুড়া বেটারে নানি আমি টেকার লাগি বিয়া করতাম, ইটা ইম্পসিবল। তুমার বাপে টেকা ছাড়া কুনটাও বুঝইন না। তানর গেছে টেকা শেষ, টেকাও শুরু। ও ম্যানেজার, অত সময় লাগে কেনে? কুনু বেড়া উড়া লাগলো নি? জি না, কুনু বেড়া নাই, আপনার বিয়া ইনো অইবো। অইলো বালা। বাজান, দেরি করিলাম মনে হয়, নায় নি? জি না, কুনু সমস্যা না, দেরি অইছে জি। ও ম্যানেজার, তুমি আব্বারে টেকা 1 লাখ দেও, আব্বায় বাজার হাট করুক্কা বিয়া শাদী। হ্যাঁ, 1 লাখ, নায় নি? কইরাম বাজান, আমি কুনু অনুষ্ঠান করতাম পারতাম নায়, ইটা শরীয়তর বাইরে। কুনু কিরপনর মাঝে অনুষ্ঠানো খরচ অইযিবো, ইখান আর কইরা না, কইরা শরীয়ত বিরোধী। বাজান, কিতা চিন্তা করো? না, না, কইরাম, আমিও চাইরাম আর কি সংক্ষেপে বিয়া শেষ করিলিতাম। আচ্ছা বাজান, এখন 5 লাখর মাত মাতউক্কা। জি না, কুনু চিন্তা করবা না, ই 5 লাখ আপনে পাইবা। স্যারর জবান এক, কইছইন তে আপনে পাইবা। তবে ই 1 লাখ বাদে বাজান। আচ্ছা, ঠিক আছে, এখন তারিখ ফালাই দেউক্কা। তে আর আগামী শুক্রবার, বাদ জুম্মা বিয়া। আলহামদুলিল্লাহ, মিষ্টি মুখ করউক্কা। মিষ্টি নাই তো স্যার। জি অয় বাজান, মিষ্টি নাই, মনে মনে খাইলউক্কা। জি, মনে মনে? ওই, ওই, মনে মনে খাইলউক্কা। আর আমি কিন্তু আর সুয়ারি আছি। ও ম্যানেজার, মনে মনে খাইলো, কিতা করবায়? করিও না। আমজাদ চাচারে বিষয়টা বুঝাইয়া কই, দেখি কুনু ব্যবস্থা করা যায়। আও। আমজাদ চাচা, ও আমজাদ চাচা। এ বা। ঘরো নি চাচা? ওই, ঘরোই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রমজান আলী? ই দেখি শাহিদ আলীর ফুড়ি। কিতা? কুনু দরকার নি তুমার? চাচা, আমার কুনু দরকার নাই। অউ বুশরার এক দরকারে আপনার গেছে আইছি। বুশরার দরকার? কিতা দরকার? কওছাইন আমারে, কুনু সমস্যা অইছে নি? সমস্যা বলতে চাচা, বিরাট এক সমস্যা। বুশরার লাইফ নষ্ট অইযার। জি অয় চাচা, আমার আব্বায় আমার লাইফটা নষ্ট করিলাইরা। শাহিদ আলী চাচা, বউত বড় একজন বেদনা। বাপ অইয়া ফুড়ির লাইফ নষ্ট করিলার। কিতা গো মাই, কওছাইন আমারে কিতা ব্যাপার? চাচা, ঘটনা আমি আপনারে কইরাম। শাহিদ আলী চাচায় টেকার লোভো পড়িয়া বুড়া বেটা এগুর লগে তাইর নু বিয়া ঠিক করিলিছইন। জি অয় চাচা, আব্বায় টেকার লোভো পড়িয়া বুড়া বেটার লগে আমারে বিয়া দিতা রাজি অইগেছইন। কিন্তু চাচা, আমি তো রাজি নায়। আম্মায় কত বুঝানি বুঝাইছইন, তারপরেও আব্বা তো বুঝতে রাজি নায়। ই কিতা কও বেটি, ইটা তো বড় বাদ জিনিস। তার তো ধন সম্পদ আল্লায় দিতে কম দিছইন না, তে কেনে টেকার লোভে পড়িয়া তুমার জীবনটা নষ্ট করতো? চাচা, বেটায় কেউর কথা হুনতে রাজি নায়। আপনে দেখউক্কা বেটারে মানাইতা পারইন নি। ও চাচা, চাচা, আপনে আমার জীবনটা বাঁচাইবা। একমাত্র আপনেউ পারবা আমারে ইখান থাকি উদ্ধার করতা। ও চাচা, আপনে অখানটা দেখউক্কা। আর অউ বেদনার হাত থাকি আমার বইনটারে বাঁচাউক্কা। আচ্ছা ভাই, তুমি চিন্তা করিও না, আমি খুঁজ লই ই বুড়াটা কে, এর বাদে তুমার বাপর লগে আমি মাতমু। চাচা, ই বুড়ার বাড়ি আমরার গাঁওত নায়, তবে খুব পয়সাআলা, সম্পদশালী মানুষ। অউক না যত বড় সম্পদশালী, সম্পদশালী অইলো খালি তার ফুড়ির বয়সী ফুড়ি বিয়া করিলিতো নি? তার যদি বিয়ার দরকার অয়, তাইলে বয়স্ক একজন দেখিয়া বিয়া করবো হে। ও অখান তো চাচা, আব্বারে কে বুঝাইতো? চাচা, বেটারে ইলা বুঝাইলে না নি, বুঝতো নায় বেটায়, সুজা আঙ্গুলে ঘি উঠতো নায়। বেটারে কেউড়িত ফালাইয়া আপনে এক ব্যবস্থাত যাইতে অইবো। যেতা করা লাগে বেটা, অইতা করমু। তার ফুড়ি অইলো করি গাঙ্গো ভাসাই দিলাইবো নি? আমরা কিতা গাঁও দেশর মানুষ আছি নায় নি? তার যেতা মনে কয় অইতা করতে দিতাম নায়, আমরা আছি। চাচা, আপনে যুদি ইলা ব্যবস্থাত যাইন, আস্তা গাঁওর মানুষ আপনার লগে থাকবা। বাবা, আমি তো কইলাম অউ, ই ব্যবস্থাত যাইমু। এক কাম করো, মদরিসর লগে ই আলাপটা করা লাগবো, এ তো গাঁওর একজন মুরব্বি। জি অয় চাচা, মদরিস চাচারেও বিষয়টা জানাইতে অইবো। আমরা সব মিলিয়া যুদি এক অই যাই, তে শাহিদ আলী চাচা একলা কিতা করবা? অয়, অয়, অখান দেখা লাগবো। কিলান তাইন বিয়া দিলাইন, আমরাও দেখমু। দরকার লাগলে ওই বুড়া সহ ধইরা রুলিং দিমু, এরপরে বিয়া দিতে দিতাম নায়। চাচা, আপনে আমারে অগু থাকি উদ্ধার করউক্কা, একমাত্র আপনেউ পারবা, আপনে ছাড়া আর কেউ পারতা না। আর আমি অখন বাড়িত যাই গিয়া, আমি আব্বারে লুকাইয়া আইছি, আব্বায় যুদি বুঝইন তে আমারে মারিলাইবা, হ্যাঁ? আচ্ছা গো মাই, তুমি যাও, তুমি কুনু চিন্তা করিও না, আমি আছি। আচ্ছা। গাঁওর সবরে লইয়া ইটার প্রতিরোধ করমু। জি, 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 আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, কিতা করতাম কউক্কা চাইন অখন? যাইতাম নি মদরিছ চাচার গেছে? খালি তুমি যাইতায় কেনে? আও, আমিও যাইমু। তে আউক্কা চাচা, আউক্কা। আমিনুল বাড়িত আছো নি বাবা? ও আমিনুল। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, কিস্তি দিতা পারতাম না, আম্মা নানা বাড়িত। আচ্ছা, হুনো। হুনাহুনি নাই রে বাবা, কাইল কিস্তি দিমু। না রে পুত, অইতো নায়, বেটিয়ে মানতো নায় বেটা, আমি নু বেটির চাকরি করি। আমার গেছে নাই বা চাচা, নাইলে কইলাম অনে নি কাইল দিতাম। ও বেটা আমিনুল, তুমার মা কিতা হাছাউ আইতা নায় নি? আম্মা নানা বাড়িত টেকার লাগি গেছইন, কাইল আইবা। বড় বিপদো ফালাইলায় রে বা। ও বেটা, কাইল কিতা হাছাউ দিলাইবায় নি? হাছাউ চাচা দিলাইমু, কাইল আপনে কষ্ট করি আওয়া লাগতো না, আমি নিজে গিয়া দিমু। আচ্ছা রে বউ, এরে, এক কাম করো, ঘর থাকি এখান চাটি আর একটা বালিশ আনো। বালিশ আর চাটি দি কিতা করতা চাচা? ওহো, বাজান, বেশি মাতো রে বা। আগে তুমি আনো, এর বাদে দেখবানে চাচায় কিতা করি। আনরাম চাচা, খাড়াও। এই, যাও, লই যাও। মানুষ বিপদো পড়লে মানা লাগে, না মানিয়া যাইবা কই? মানতাই অইবো। ব্যবসা করি, মানুষর সুবিধা অসুবিধা থাকবো। হুনউক্কা চাচা। চাচা, কেমন? আল্লাহ, চাচা, উতরিলাম। চাচা, আপনার কিতা শরীর খারাপ করছে নি? হ্যাঁ? শরীর খারাপ করছে? না, শরীর খারাপ নায়। ঘটনা অইছে কি, হুনো চাচায় কই, চিন্তা করলাম কালকে আরবার আইতাম, বা তুমি কষ্ট করি টেকা লইয়া যাইতায়। ই যাইতায় আর আইতায়, ইতা সময় যাইবো, কষ্ট করতায়, ইতার কাম নাই, চাচা অনো থাকি যাই। আর রাইত তুমি যেতা খাইবায় না নি, তুলা চাচা দিলেই চাচারে, তুলা চাচারে দিলেইও, চাচা খাইয়া উতরিম। ইতা কিতা কও বা চাচা? চাচা, জীবনে বউত ছেছরা দেখছি, কিন্তু তুমার লাখান ছেছরা দেখছি না। আরে বাবা, ছেছরা না। বুঝছো নি, আমি তুমার চাচা লাগি। আরাম আছে। টেনশন কিছু না। পুরা এক ঘুমাই। থাকি, থাকি, মনে লিখে দেয়। ও বা চাচা, উঠো। কিতা বেটা? কিতা রে? অউ নেও তুমার কিস্তি। অখন যাও। ইয়া আল্লাহ, ও বাজান। অত উড়াতাড়া দরকার আছিল কিতা? কাইল এমনেউ দিলায় অনে। কার গেছ থাকি আনলায় রে পুত? অউ আমরার লাগা ঘর থাকি হাওলাত আনছি। বাবা রে বা, কি দরকার আছিল অত উড়াতাড়া করা? চাচা তো এমনেউ মানলাম অনে, বুঝছো নি? তার বাদে বালা করছো, বুঝছো নি? বেটিয়ে কিন্তু মানতো না, একদিনও মানতো না, একদিনে আরো 10 টেকা বাড়বো। আচ্ছা রে পুত রে, তুমার অনো যে হুতিছে রে, উফ, অত বালা লাগছে রে পুত, ফেনুন লাগছে না, ঘুম লাগতেছে চাচা। আচ্ছা, খানি কুন্তা আছে নি ঘরো? না রে বাবা, আমার ঘরো কুন্তা নাই, তুমার বাড়িত গিয়া তুমি খাও। বাড়িত গিয়া খাইতাম চাইরাম না, বাড়িত গিয়া নাই, বাড়িত গিয়া খাইয়া অইতো না। দেখি, আরো কিস্তি লইতাম, অনো খাইয়া দিয়া আইমু একবার। ও মদরিছ আলী, তুমার লগে মাত আছিল থুড়া। আমার লগে মাত? কুন বিষয়ে আমজাদ ভাই, বুঝলাম না। বিষয়টা অইলো শাহিদ আলীর বিষয়। চাচা, শাহিদ আলী বেটার কারণে এলাকাত চলাফেরা দায় অইগেছে। অউ বেদনার বিষয়ে একটা ব্যবস্থা করা লাগবো। ইখান অবশ্য ঠিক, শাহিদ আলীর বিরুদ্ধে একটা ব্যবস্থাত যাইতে অইবো, কারণ দুই দিন বাদে বাদে এক এক কাণ্ড ঘটায়, এলাকাত মুখ দেখানি যায় না। অউ তার বয়স দিবা, দুই দিন বাদে মরি যিতো, কিন্তু তার খাইছলত বদলাইলো না। বারা করতে করতে অখন লাগি গেছে তার ফুরির জীবন নষ্ট করাত বা। ফুরির জীবন নষ্ট করিলা। হে যে নল ফেরত ই করবো রে বা, ইখান বিশ্বাস করি। আচ্ছা, কিতা করছে? চাচা রে বউ, বেটায় টেকার লুভে বুড়া বেটার গেছে বা ফুড়ি বিয়া দিলা। কও চাইন রে বা চাচা, অউ বুড়ার বয়স কত, অউ বুড়া বেটার গেছে যে ফুড়ি বিয়া দের? চিন্তা কররায় নি, কত বড় খারাপ, হে? টেকার লুভো পড়িয়া পারে নি ফুড়ির লাইফ নষ্ট করিলিতো অখন। অউ বুড়া বেটার গেছে কিতার লাগি তুই বিয়া দিলাইতে চাইরে? তোর কিতা আল্লায় সম্পদ কম দিছইন নি? ওবা, পেটো পাত্তর বাইন্দা সম্পদ জুড়াইছে, এরপরও আরো সম্পদ সম্পদ করে। ইতা কিতা মরলে লগে নিতো পারবো নি? অউ ইখানতা তারে কে বুঝাইতো? হে? অত সম্পদ দলা করিয়া, নিজর পেটো পাত্তর বান্ধিয়া, নিজেও খাইরে না, ভুগও কররে না, মরলে কিতা ইতা 100 টাকা লগে নিতো পারবে নি? পারবে নি? তার লগে নেউক আর যেতা করউক বা, ওরা তার ফুরিরে কিলা বাঁচানি যায়, ওইটা চিন্তা করো। চাচা, আমরা হকলে মিলিয়া বেটারে বুঝাই, আর যুদি বুঝাইয়া মানে না, তে আমরা অন্য ব্যবস্থাত যাইমু কি? অয়, অয়, অন্য ব্যবস্থাত যাইতে অইবো। তবে বুঝাইয়া মানতো উনতো না, ইতা অউ কাপি থারাইয়া তানে একটা ছেঁচা দিতে অইবো। যেতা করা লাগে ওইটাই করা লাগবো, এর লাগি তো তুমার গেছে আওয়া। আচ্ছা, যে বুড়ার লগে বিয়া ঠিক করছি, ই বুড়ার বাড়ি কই আর বিয়া কুন দিন? বাড়ি কই চাচা, ইখান জানি না, তবে বিয়া অইলো আগামী শুক্রবারে। তে তো যা করার শুক্রবারের ভিতরেই করা লাগবো। শুক্রবারকুর ভিতরে? না, যা করার শুক্রবারে করমু। শুক্রবারে? বেটায় তো কুনু অনুষ্ঠানও করের না, কিলান কিতা করবা তে? ও চাচা, বেটায় তো স্যার গাঁওর কেউরে হুনাইতো না, আগলস বিয়াখান দিয়া দিলাইতো। আমরা তো হুনিলিছি অখন, আর লুকাইল রইলো নি, অখন তাইন বিয়া দিলাইবা কিলা? অয়, অয়, ওইটা একটা ব্যবস্থা করা লাগবো, দরকার অইলে আরো গাঁর মানুষদের দলা করবো আমরা। হুনউক্কা, আমরা যাইমু একবারে দামান উমান সহ আতে কুটায় দরিয়া। বুঝছইন তো কিতা? ঠিক আছে, ঠিক আছে। আইও, যাই। আউক্কা, আমরা আরো মাত আছে বুঝতা, ওগুন মাততেই বুঝিয়া। এরে, বুঝরায় তো, কেউরে কইছি না, গাঁও দেশর মানুষ অইলো গি হিংসুক, বিয়া ভাঙ্গিলিবো, এর লাগি। এরকম, তুমি একটু তো বুঝো। কিতা বুঝতাম? এখনো সময় আছে। তুমি বেশি মাতিও না। এই রমজান আলী, এই বুড়ারে বান, বান বুড়ারে। এরে, এরে, আমজাদ মিয়া কিতা, আমজাদ মিয়া কিতা লাগাইলা, কিতা লাগাইলা, কিতা লাগি বানরা আমার দামান, হ্যাঁ? দামান কিতা? দামান কিতা? ও সাইদ আলী ভাই, তুমি মানুষ অইতায় কুন দিন? আমি মানুষ নায়। তুমি মানুষ নায়, তুমি পশু। পয়সার লাগি ফুরিরে কুরবানি দিলাইরায়। আমজাদ মিয়া, ফুরিরে কুরবানি দিলাম কই? কত পয়সা আলা দামান, ফুরির সুখর লাগি বিয়া দিরাম। আমি বউত বুঝাইছি, তাইন বুঝতে রাজি না। আমার ফুরির গো লাইফ নষ্ট করলিরা আমজাদ ভাই। আহা, তুমি মাতিও না। ফুরি তুমার না আমার? আমার ফুরির সুখ দুখ আমি বুঝরাম। সাইদ আলী ভাই, তুমি আর কুনু মাত মাতিও না। ফুরি খালি তুমার অইছে করিয়া লাগি যেতা মনে চায় অতা করবায় নি, হে? আল্লায় তো তুমারে ধন সম্পদ কম দিছইন না। আরে এই বুড়া, এই 2 দিন বাদে মরি যিতে, অখন বিয়া করার দরকার কিতা? আর তোর যুদি অত জরুরি দরকার বিয়ার, তে তো বয়স্ক বিধবা মহিলা একজন বিয়া করিলে না কেনে? ই ফুড়ি সমান ফুড়িরে কিতা লাগি বিয়া করতে? এরে, আমারে আল্লার ওয়াস্তে মাফ করিয়া দিলাউক্কা। তোর কুনু মাফ নাই রে শয়তান, তোরে আইজকে রুন্দিয়া আনি পুলিশরে দিমু। ওই, ওই, পুলিশে এমন মাইর মারবো, খালি বেদনা করবো, বেদনা। এরে কইরাম আমজাদ মিয়া, আমার ক্ষতিখান তুমি করিও না, আমার ই সুযোগটা হাতছাড়া করবার দিও না। থাকো যে সুযোগ, অনেক সুযোগ আছে। হুনো সাইদ আলী ভাই, এখনো ভালা অই যাও, এখনো ভালা অওয়ার অনেক পথ আছে, ফুরিরে ভালা জাগাত বিয়া দেও। হাছা কইরায় নি, বাদ দিলাইতাম নি অত পয়সার কন্ট্রাক্ট? হুনো রে বা সাইদ আলী ভাই, খালি পয়সা পয়সা করিও না, ফুড়ির একটা ভবিষ্যৎ আছে, বুঝছো নি? ইতা বাদ দেও, কারণ অউ যে ফুড়ির অল্প বয়সী ফুড়ি, অউ বুড়ার গেছে বিয়া দিয়া ফুড়িটার লাইফ নষ্ট অইযিতো না নি? হ্যাঁ, খালি পয়সা চিনিও না, কিছু মনুষ্যত্ববোধ নিজর মাঝে রাখিও। হাছা কইরায় নি? যাও, তুমার তান কথা মানলাম। আমার জীবনে অউ মনো কর সাইদ আলী, পয়লা আল্লাহ। আপনারারে কইরাম, পয়সার লুভো পড়িয়া অল্প বয়সো ফুড়িরে বুড়ার গেছে বিয়া দিবা না, নাইলে ফুড়ির লাইফ শেষ। ওই, ওই, লাইফ বুলে নষ্ট অই যায়।